మహబూబ్ నగర్ లో దారుణం. అసలు చేతబడులనేవి నిజంగా ఉన్నాయా? ఒకే చితిలో రెండు శవాలు. కూర్చోండి చెప్తాను. కూర్చోరా అలా మన ఊరు అవతల పొలిమేరలో పితృ పూజలు చేసి మన ఊరిని కొంచెం నాశనం చేయాలని చూశారన్న. హే ప్రభు స్వామి అని విజయవాడ నుంచి వచ్చారన్న. స్వామీజీ మనకు ఊరికి ఏం జరుగుతుంది? ఏం స్వామి ఏం జరిగింది స్వామి? తొందర ఎక్కువ నీకు. ఎవరైనా మా అన్నయ్య స్వామి. గట్టిగా మా అన్నయ్య స్వామి, తెలిసిన అన్నయ్య. ఊరిలో ఉంటున్నారా? ఊరిలో ఉన్న అన్నయ్య. మీ ఊరు పొలిమేర మొత్తం అవతలంతా శ్మశానం కనపడుతుంది నా కంటికి. మేము ఇద్దరు పాదయాత్ర చేస్తూ విజయవాడ వెళ్తున్నాం. వెళ్ళి హైవే రోడ్లో మీ ఊరంతా చూసినాం. నరఘోషణ కనపడింది, వినపడుతుంది. ఓ మనిషి పిలవకుండానే వస్తున్నాడు ఈడాడు. తొందర ఎక్కువ ఈడు కూడా. రా రా రా. భయం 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 మనిషికి ఎంత ఉపయోగం పడుతుంది. ఊరంతా శ్మశానం అయిపోయింది. చేతపాటు చేశారు ఎవరో తెలియకనే కదా కూర్చొని మేము దిగుతున్నాం. ఇంత గిడ్లు పెట్టుకొని గుడ్ల గొప్ప చూస్తారంటే గుడ్ల గొప్పలాగా ఎటండి చేయండి. ఎటు తిప్పుతున్నట్టు పెసరట్టు అయ్యొద్దు. సాస్బోద్రి ఈ కథలన్నింటికి సమాధానం కావాలంటే ముందు మనం ఆ గుడికి పోవాలి. ఆ గుడిని రమ్మని పిలుస్తున్నాడు అనిపిస్తుంది. గుడికి శాపం ఉందని నీకు తెలియదా? కూర్చో తరుణ్, కూర్చో. ఎక్కడ ఏ ఊరమ్మా? ఈ ఊరు ఈ ఊరంలా. దగ్గర రావాలి. నేను అంత దూరం రాలేను, బలిసిపోయి ఉన్నావు. దగ్గర ఏం తింటున్నావు మార్నింగ్? లేదు మైసూర్ బజ్జీలు ఎక్కువ తిన్నట్టున్నావు. తగ్గించుకున్నాను అవన్నీ. తగ్గించుకోవాలి, ఒళ్ళు తగ్గించాలి. పెళ్ళి అయింది అనుకుంటా కదా చెప్పారు. పెళ్ళి అవుతుంది, అందరూ లవ్ అవుతున్నారు. అది ఏంటో కొత్తగా ఉంది రకం. ఏం చేస్తారో, డైట్ చేస్తారో లేదా అర్థం కావట్లా. ప్రతి కుటుంబం ఇంటికి వెళ్ళడం, మెక్కేయడం అన్నీ. సిగ్గులేదు, నవ్వుతున్నావు. గట్టిగా చెప్పండి సార్. ఇంట్లో కొన్ని కష్టాలు ఉన్నాయి, అవి తీర్చండి. కొన్ని అప్పులు ఉన్నాయి, కొంచెం తీర్చండి. నేను తీర్చాలా? సిగ్గుందా? అప్పు నువ్వు చేస్తే నేను తీర్చాలా భయ్యా? ఏం మాట్లాడతానండి బుర్రబొద్దు లేకుండా? మీకు ఎలాంటి పరిష్కారం కావాలంటే మీ ఇంట్లో అప్పులు ఉన్నాయి, మీ ఇంట్లో అద్దె నేను కట్టాలి, మీ ఇంట్లో సరుకు సామాన్లు నేను తేవాలి, ఏంటి మెడికల్ షాపుల నుంచి అన్ని వన్నులు తేవాలా నేను? ఏం మాట్లాడుతున్నాడు? ఏం చేస్తున్నావు చెప్పు. ఏం చేస్తావు? చదువుకుంటున్నావమ్మా? ఎక్కడ? కాలేజీలో అందరూ చదువుతారు. ఏం చదువుతున్నావు అమ్మా? డిగ్రీ చేస్తున్నావమ్మా? రాత్రి 12ంటికి ఒంట్లో బట్టలు లేకుండా పిచ్చోళ్ళ తిరుగుతాడు. నేను ఇలా చేయబోతున్నా ఈయన్ని. దీని తర్వాత ఈయనకి ఎలా ఉంటుందంటే, చూడు రమేష్, మొత్తం ఆస్తి అంతా నీ పేరు మీద రాస్తాడు. ఈ గుడ్డు ఇప్పుడు నుంచుందంటే కొంచెం ఈయన ఆస్తి అంతా కింద దిగిపోతుంది. చూడు స్వామి, మేము ఇప్పుడు ఇచ్చేస్తాం, డబ్బులు ఇచ్చేస్తాం, ఇప్పుడు ఇచ్చేస్తాం దానికి. రమేష్ చెప్పు రమేష్, నువ్వు దగ్గర పడింది, మూడింది నీకు ఇప్పుడు. స్వామి ఏం చేస్తారు స్వామి మీరు? ఆ డబ్బులు ఎందుకు తీసుకున్నావు నువ్వు? స్వామి అవసరం తీసుకున్నాను స్వామి, ఇప్పుడు ఇచ్చేస్తా. ఇవ్వాలా లేదా? ఆయనే చెప్పిండు ఊర్లోకి దాదాపు 15 మంది దగ్గర నువ్వు తీసుకున్నావా లేదా అప్పు? అదే కొంతమంది తీసుకున్నది ఇవ్వకుండా ఏం చేస్తున్నావు నువ్వు? ఇస్తాను స్వామి, ఇప్పుడే ఇస్తాను. అందరూ నేను చేతమాటు చేయమన్నారు, అందుకని చేస్తున్నా. ఇప్పుడు ఈ గొడ్డును కొట్టమంటావా? స్వామి అంతే, డబ్బులు ఇచ్చేస్తా స్వామి, వెంటనే ఇచ్చేస్తా. ఎన్నింటికి వస్తావు? ఒక 10 నిమిషాలు ఇచ్చేస్తాం, అందరికి ఇచ్చేస్తాం స్వామి. ఇచ్చేస్తారన్నాడు, సంతోషమేనా? ఏం రమేష్ అడుగు తీస్తాం కదా. ఏ నా ముందే బెదిరిస్తున్నావు? స్వామి పొరపాటు లేదు స్వామి. నంద్యాల అవతల పొలిమేర ఉంది కదా, ఆ అవతల నుంచి వస్తాం. ఆ పొలిమేరలో వచ్చి మేము ఎలాగంటే శ్మశానంలో కూర్చొని దయ్యాలను విడిపిస్తుంటాం. ఏం చూపించుకుంటా? ఆయన అంటాడు, నేను స్వామీజీని పడుతున్నా. ఆయన దుష్ట శక్తులు, ఇంట్లో ఇబ్బందులు, పిల్లల నుంచి తెచ్చుకోవడాలు, అమ్మ దగ్గర నుంచి, మామయ్య అత్తయ్య దగ్గర నుంచి ఏవైనా ఇబ్బందులు ఉన్నాయా? చెప్పండి. నామం చూస్తే
పెళ్ళంతో ఇబ్బందులు ఉన్నాయి స్వామి కొన్ని. పిల్లలతో అందరికీ అదే నేనేం చేయలేను, భగవంతుడే ఏం చేయలేకపోయాడండి. అది సృష్టించిన దేవుడికే కష్టం. మనసు అంటే అమ్మాయి మనసులో ఏముందని తెలుసుకోవడం చాలా కష్టం అండి. వేరేదైనా అడగండి. చేతపాటు చేశారమ్మా, చేతపాటు చేశారు, చేతపాటు చేశారు. ఎక్కడ ఈయన ఏరియా ఎక్కడ చెప్పండి? ఆంజనేయ గుడి దగ్గరే కదా మీది? దేవానగరేనా? దేవానగర్ అక్కడే ఇద్దరు చనిపోయారండి. అవును, ఇద్దరు చనిపోయారు. ఈయన వెళ్ళే దారిలో ఆయన ఏదో తొక్కాడు. తొక్కడం వల్ల నోట్లో నుంచి ఎవడో ఉన్నాడు లోపల. 9ంటికి పడుకోవాలా, 6ంటికి 4ంటికి లగాలి, 1ంటికి నిలుస్తున్నాడు. మాట్లాడుతూ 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 అసలు చేతబడులనేవి నిజంగా ఉన్నాయా? చూసారా? చూశాను స్వామి. ఏంటి ఏంటి ఏంది? వద్దులేండి స్వామి. ఏం జరిగింది? మ్యాజిక్ జరుగుతుంది స్వామి. మ్యాజిక్గా? నేను మ్యాజిక్ చేస్తున్నాను నీకు? లేదు స్వామి. కాదు, నాకు అర్థం కావట్లేదు. నేను ఫోరం మాల్లో మ్యాజిక్ చేసేవాళ్ళు కనపడుతున్నాను. మరి స్వామి చూసారా? చూసారా ఎలా ఉంది? వద్దు స్వామి, గుడ్డు తిరుగుతుంది అంత అర్థమవుతుంది. గుడ్డు తిప్పితే తిరుగుద్ది ఎప్పుడైనా. ఇప్పుడు ఇంకో గుడ్డు తీసి నేను మీద పూజ చేస్తా, రుద్ర పూజ అంటారు దాన్ని. ఆ రుద్ర పూజ చేసినప్పుడు కానీ ఏదైనా గుడ్డు ఏదైనా రంగు కలర్ మారిందంటే మీరు ప్రమాదంలో ఉన్నట్టు, లేదంటే సంతోషంగా ఉన్నట్టు. ఓకే స్వామి, చేయండి స్వామి. పెట్టను, నీకు పెట్టకూడదు. నీ పేరు తరుణ, నీ ఊరు నంద్యాల. అవును. అవును కదా నాన్న? అవును కాదు, అవును కాదు. నువ్వు చేయరా, మీరు చేయండి. మరి లేకపోతే ఏంటిది? మిస్టేక్ చేస్తాను అని చెప్పండి. ఎక్స్ట్రా డైలాగులు వద్దు, ప్యాచ్ వర్క్ అయిపోతావు తర్వాత. హమ్ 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 హమ్. కళ్ళు మూయకుండా, కళ్ళు ఒక కంటూ చూస్తే ఇసిరేస్తాను కళ్ళు. ఓకేనండి? కళ్ళు తెరవండి. చూసారా ఏ కలర్లో ఉంది, ఇప్పుడు ఏ కలర్లో మారిపోయింది? నల్ల కలర్కి వచ్చింది స్వామి. చూసారా ఇప్పుడు ఎంత అప్పు ఉంది మీకు? 1 లక్ష స్వామి. ఇప్పుడు 10 లక్షలు అప్పులు చేస్తారు మీరు, అంతే. ఏం మాట్లాడుతున్నావు? స్వామి తెలుగు మాట్లాడుతాను స్వామి. ఏంటి ₹1,00,000 అప్పు అంటే 10 లక్షలు అంటావు? కళ్ళు తెరవాలి ఇప్పుడు మీరు. స్వామి కలర్ మారింది స్వామి. అది మారిందా? కరెక్ట్గా మారద్ది. చూసారా? మీ దుష్ట శక్తులు, మీ ఉన్న దరిద్రం అంతా ఈ గుడ్లో వచ్చేసింది. ఇప్పుడు ఈ గుడ్డు మీ ఇంటికి తీసుకెళ్ళి ఆమ్లెట్ వేసుకొని తిను. ఇది నల్లగా అవుతూనే ఆమ్లెట్ బాగుంటది, ఫ్లేవర్ బాగుంటది. మీరు తెల్లగుడ్డి పెట్టి నల్లగుడ్డి ఇస్తున్నారు స్వామి. ఇప్పుడు ఎక్స్ట్రాల్ చేయబగరే, దవడలు పగిలిపోతాయి. ఏం స్వామి ఎట్లా మాట్లాడతారు మీరు? తెలుగులో మాట్లాడండి. దవడలు పగిలిపోతాయి మీకు. స్వామి మీరు చాలా అతిగా మాట్లాడుతున్నారు స్వామి. నువ్వు ఇప్పుడు నుంచి వెళ్ళావంటే నేను ఇక్కడ వదిలేరంటే నువ్వు అక్కడ పడిపోతావు, రక్తం దొక్కుతావు. అవసరమా? చైనా వెళ్ళు, దమ్ముంటే వెళ్ళి చెప్తాను. తరుణ గాడికి నేను చేయబోతుంది. కూర్చో. నాగాస్త్రం, నాగపాష్పదం, అఘోర పాష్పదం ఈ ప్రపంచానికి సార్ కూర్చో సార్, కూర్చో సార్. ఇట్రా పారిపోక, ఇట్రా. పోతానా బుద్ధనా, నాకు ఇవన్నీ పడవనా, పోతానా. నాకు సరదా అండి చేయడానికి. నాకు సరదా ఏంటి బే? ఏంటి మరి? నాలుగు రెడ్ కలర్ వచ్చింది. మంచి మాట్లాడుతాను. ఏరే నిన్నేరా, నిన్ను కాదు తమ్ముడు, లోపల ఉన్నాడు ఆడిని తిడుతున్నా. సిగ్గు సరం ఉందరా, నోట్లు అన్నం తింటున్నావు, గట్టి తింటున్నావు. రారా బయట. నాకు ఇది లోపల అనుకున్నాడు, ఆడితో మాట్లాడుతున్నాను. సిగ్గు సరం ఉందరా నీకు? చిన్నపిల్లల మీద ఎక్కుతున్నావు. బయట రారా బయటికి. ఏంట్రా చూపెట్రా, గుద్దుపోడు దుప్తా. రా బయట. ఏంటి ఏంటి కాపాడడానికి వచ్చావా? ఏంటి పవన్ కళ్యాణా? నువ్వు ఎంత పారిపోయావంటే మళ్ళీ గుడ్డు కొడతా, గుడ్డు పగలు కొడతా, గుడ్డు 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 పగలు కొడతా. ఇట్రా ఇట్రా కూర్చో. మళ్ళీ గుడ్డు పగిలిపోతా. ఇట్రా నీ భయం పట్టించాలి వాళ్ళు. రా రా నువ్వు చెప్తాను.
డైలీ స్వామి భయం వేస్తుంది. ఆ పిల్లల్ని లేపు స్వామి, పిల్లల్ని లేపండి, లేపండి స్వామి, వాళ్ళని లేపండి. హంబాలే హుంబాలే హుంబ్రా. గుడ్డు పగలు కొట్టా? వద్దు స్వామి, వద్దు స్వామి, వద్దు స్వామి. అబ్బాయి కూడా లేపండి స్వామి. చేతపడి ఎక్కువ అయిపోయిందమ్మా. బండోడా బండోడు ఏమన్నా తిడతాడు బండోడు. రే ఏంది మైసూర్ బజ్జీలు తింటావా? కొనుక్కరానా? దీన్ని కూడా చూస్తున్నాను, తినేద్దాం అనుకున్నా. కోసుకొని తింటావా దీన్ని కడుక్కొని? తిండి ఎప్పుడు తిండే నీ బతుకుగా, ఎప్పుడు తింటావు? బొగ్గలు చూడు, 2 మైసూర్ బజ్జీ కేజీ పిండి రూపుతారు చూసావా పరోటాకి, ఎంత ఉన్నాయి దవడలో. ఎవరు ఇట్లా తిడుతున్నాడు? ఆయన ఏదో పూజ చేసాం, పూజ అంటే తిట్టడమా? కళ్ళు చూసావరా? చింతపక్కలాగా ఇంత లాగా ఉన్నాయి. తింటావరా? నీ బతుకంతా తింటమే నీకు తింటే తప్ప ఏది ఎక్కట్లా తింటావు. తీసుకో ఇంటికి వెళ్ళి లెమన్ జ్యూస్ తీసుకురా. తీసుకుతా నిమ్మకాయ పిండుతా. ఏ పారిపోతున్నాడు రే, పట్టుకుంటా రే, పారిపోతా రమేశ్, పారిపోతాడు, పట్టుకుంటా. కూర్చోరా తమ్ముడు, డ్రామా. నేను ఎవరు రమ్మన్నా? కూర్చోమన్నా. ఏంటన్నా మర్యాదగా మరి? కన్ను కొడుతున్నానా? ఎవడరా కొట్టింది? నేను నిన్ను కొట్టట్లా, లోపల ఒకటి ఉంది, దాన్ని కొడుతున్నాను. కన్ను కొడుతున్నానా? కూర్చో తమ్ముడు, కూర్చో. నేను సాయి కదా రమ్మన్నాడు. సాయి ఏం చెప్పాడు తెలుసా? ఎవడు అసలు ఏం చేస్తావు? ఎవడవే భూతాడుతాండి. కంప్లైంట్ చేస్తాను పోలీసులకి వెళ్ళి ఇప్పుడే. ఏం జరుగుతుంది? ఏం బాబు, ఏమి ఏ వయసాలు ఎవరు నీ చేస్తున్నావు? ఎవరు ఏం చేస్తాను ఇక్కడ? నా ఇంటికి మైసూర్ బజ్జీలు వేస్తారు, అప్పుడు తిను, నన్ను తినొద్దు. పాట చూసావు? వీడి మొహానికి మైకిల్ చేసిన పాట అవసరం, రింగ్ టోన్స్. ఏంట్రా నీ బతుక్కి? ఆపిల్ తింటావా? తిను, అన్ని తింటావు. పొలమేరు నాకు మూవీ వచ్చింది తెలుసా నీకు? తెలుసు. ఆ పొలమేరు మూవీకి ఇచ్చి అదేంటి చెప్పండి ప్రాంక్ చేస్తాను భయ, ఏమనుకోద్దు భయ. అక్కడ కెమెరా పెట్టాను చూడు భయ ఒకసారి. కాదా నాకు చూడు, అక్కడ చూడు. మీకు ఆ గడ్డి లోపల అవతల చూడండి, చిన్న బాక్స్ కనపడుతుందా? ఆడ అక్కడ బాక్స్ లాగా, ఆ బాక్స్ లోపల ఒక చిన్న కెమెరా కూడా పెట్టి కనబడుతుందా లెన్స్ లాగా? కెమెరా ఏంది, గడ్డి ఏంది, బాక్స్ ఏంది, ఏం జరుగుతుంది? ఏం లేదండి, మీతో ప్రాంక్ చేయమన్నాడు. అంటే యాక్చువల్లీ మేము ఒక మూవీ గురించి ప్రమోషన్ చేస్తామండి, చేతపోటు గురించి. చెప్పు ఆయన తమ్ము, ఆడు వెళ్ళిపోయాడు పాపం. తమ్ము ఒక నిమిషం బొట్టు పెట్టనా అన్న? కొంచెం కోపడద్దు అన్న, నిజం చెప్పేస్తున్నా. అరే ఎవరు రమ్మన్నా? సాయి రమ్మన్నాడు. సాయి రమ్మన్నాడా? ఈయన ఎవరు? మీ అన్నయ్యనా? అన్నయ్య? అరే ఇట్రా ఊళ్ళి ఓడి ఇట్రా, చెప్తారు ఒక విషయం చెప్తాను భయ, కోపడదు. ఇట్రా నువ్వు చెప్పు, ఏం చెప్పి నువ్వే చెప్పు. అవునా? ఏం లేదన్నా, యాక్చువల్లీ ఆ లోపల ఒక చిన్న కెమెరా పెట్టాను చూడండి ఒకసారి, అటు చూడండి ఒకసారి. ఇట్రండి దగ్గర రండి చెప్తాను. ఇట్రండి, అక్కడ కెమెరా కనబడుతుందా చిన్నది లెన్స్లో? కనబడుతుందా? కనబడుతుంది. అది ఏం లేదన్నా, మా ఊరు పొలిమేర అని ఒక పార్ట్ 1 ఒక మూవీ వచ్చింది. ఇట్రండి సార్ నవ్వుకో సార్. ఏం లేదు సార్, అది ఊరికి యాక్ట్ చేస్తాను సార్. కింద కెమెరా పెట్టాను సార్. మా ఊరు పొలిమేర అని November 3వ తారీఖు. భయపడింటారా సార్? సార్ ఏం లేదు సార్, మా ఊరు పొలిమేర అని ఒక మూవీ రిలీజ్ అవుతుంది సార్. దానికోసం ఒక చిన్న ప్రాంక్ షో పెట్టామన్నమాట, అందుకనే.
ఇంటికి పోయేసరికి మీ దెబ్బకు మా ప్రేక్షకులు చూసి చెప్పండి ఎలా ఫీల్ అయ్యారు ఇది ఈ షోకి. చాలా డిఫరెంట్ ఉంది, కాకపోతే చాలా భయం వేసింది ఎక్కువగా నాకు. ఆ పొలిమేర మూవీ గురించి వాళ్ళ టీంకి ఏం చెప్తారు? ఒక ప్రమోషన్ కోసం పాప్కార్న్ ప్రాణం. టీం మొత్తానికి ఆల్ ది బెస్ట్. పార్ట్ 1 చూశాను నేను, చాలా బాగుంది. పార్ట్ 2 కోసం కూడా వెయిట్ చేస్తున్నాను. నేను కూడా ఒక బాగా మొత్తం కూడా తెలియదు అసలు నాకు. అసలు వీళ్ళు నన్ను భయపెట్టే జ్వరం వస్తుంది. మీరు రాత్రి తీసుకెళ్తాను. అందుకే నా కెమెరాలో చూడండి దాదాపు హీరోయిన్స్ అందరు ప్రొడక్షన్లో అందరూ చూస్తున్నారు. సో ట్యాగ్ మీ డిజిటల్ అనే ఒక మా ఫ్రెండ్ ఉన్నాడు, ఆయన కూడా అందులో చూస్తున్నాడు. ఈ మూవీ టీంకి ఒకసారి మీ నోటితో ఇప్పుడున్న ఎక్స్పీరియన్స్ థియేటర్లో ఎలా ఉండబోతుందో ఒకసారి చెప్పండి. నవంబర్ 3వ తారీఖుకి. బా స్వామి, సినిమా ఇక్కడ ఇట్లుందంటే కాసేపు కూర్చుంటేనే సినిమా చూస్తే బ్రహ్మాండంగా ఉంటుంది. మూవీ కూడా మంచి హిట్ అవ్వాలని ప్లీజ్ ఆ వార్త చెప్పండి వాళ్ళందరికీ. మూవీ మంచి హిట్ అవుతుంది. వాళ్ళకి చెప్పండి, నాకు కాదు. నేను యాక్ట్ చేయలేదండి, నాకు డైరెక్టర్ సార్ చూడండి, నన్నే హీరో అనుకుంటున్నా, నెక్స్ట్ మూవీలో హీరో చేయండి నన్ను. అలా కాదు, చెప్పు. పార్ట్ 1 మంచిగా నచ్చింది అండ్ పార్ట్ 2 కోసం వెయిట్ చేస్తున్నాము. బాగుంటుందని ఆశిస్తున్నాము. మూవీ డైరెక్టర్ గా చెప్పండి, హీరోకి హీరోయిన్ కి అందరికి హీరోయిన్ కి ఆల్ ది బెస్ట్. ఏ మూవీకి? మా ఊరు పొలిమేర. చెప్పండి. ఆల్ ది బెస్ట్ ఏంటి అన్ని యాత్ర జై సంజయ్, జై జనసేన, సిపిఎం, జగన్ అన్న అందరు ముగ్గురికి మా ఊరు పొలిమేర ఆల్ ది బెస్ట్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. ప్లీజ్ సబ్స్క్రైబ్ టు మధుర ఆడియో. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.